హాయ్ గాయ్స్, ఎట్లున్నారు అందరూ మంచిగా ఉన్నారు అనుకుంటున్నా. ఐమ్ అక్షయ రెడ్డి కస్తూరి. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ రోజు వ్లాగ్ సేమ్ రొటీన్ వ్లాగే, బట్ ద థింగ్ ఇస్ ఇప్పుడు 11:40 అవుతుంది. యూజువలీ నేను ఈ 11:40 నుంచి కొంచెం 4:35 వరకు చాలా లెథార్జిక్ ఉంటున్నాను అనమాట. సో నేను ఏమనుకున్నా అంటే మిడ్ డే వ్లాగ్ చేస్తే కనీసం నేను అకౌంటబుల్ ఉంటా కెమెరాకి అండ్ ప్రొడక్టివ్ ఉండాలి. నాకు ప్రొడక్టివ్ అంటే ఏం లేదు, కూర్చొని చదువుకోవాలి. చదువుకునే అంత ఇంట్రెస్ట్ అండ్ కాన్సన్ట్రేషన్ రావాలని కోరుకుంటాను నేను, అంతే, దానికి మించి ఏం లేదు. ఆల్సో మొన్నటి వ్లాగ్లో నేను చెప్పినా కదా, రీసెంట్ వ్లాగ్లో, దట్ ఐఎమ్ గోయింగ్ టు ఓపెన్ ఫ్యూ పార్సల్స్. అవి ఓపెన్ చేయలేదు మీకోసమే, మీకు చూపిద్దామని. ఇప్పుడైతే అన్నీ ఓపెన్ చేయను, జస్ట్ ఒక ప్యాకేజ్ ఓపెన్ చేస్తా. నా ఐప్యాడ్ కవర్ ఒకటి ఆర్డర్ పెట్టుకున్నా. ఇది చూడండి, ఇది ఎట్లా లేసిపోతుందో, సరిగా ఫిక్స్ అవ్వట్లేదు అనమాట చూడ్డానికి. ఐ హోప్ నా వాయిస్ మీకు వినిపిస్తుందని అనుకుంటున్నాను. ఇది డైలీ ఆబ్జెక్ట్స్ నుంచి నేను ఆర్డర్ పెట్టుకున్నాను అనమాట. గెస్ చేయండి కలర్, ఇది ఏం కలర్ ఉంటుందో అని. ఇంకొకటి పేజ్ ఉంది కదా, ఈ ఇన్స్టాగ్రామ్ పేజ్, దాంట్లో మీరు ఫాలో అవుతుంటే తెలుస్తుంది నేను ఈ కలర్ ఆర్డర్ పెట్టుకున్నాను. ఫాలో అయిపోండి జల్దీ, ఎంత వెళ్తురు వస్తుంది కదా. లుక్ ఎట్ ద కలర్, సో pretty. Take this out. So I think it's just magnet. Yeah. Crazy fitting కదా, crazy setting in it. I love the color obviously. ఇది ఒక వన్ ఆఫ్ ద ప్యాకేజ్ అనమాట. ఇంకా చాలా ప్యాకేజెస్ ఉన్నాయి. యూ వాంట్ సీ? ఇప్పుడు చూడండి ఎట్లా పడిపోయి ఉన్నాయి, చాలా ఉన్నాయి, ట్రస్ట్ మీ. ఆ ప్యాకేజెస్ నేను ఏం చేస్తాను అంటే, ఇప్పుడు ఒక 3 hours సెషన్ చేసినాక ఐ విల్ షో యూ గైస్. నేను బ్రేక్ తీసుకుంటా కదా, అప్పుడు నేను చూపిస్తాను మీకు. ఐప్యాడ్ కవర్ అయితే కొనుక్కున్నాం కదా, సో మంచి చదువుకోవాలి. మీకు ఇంట్రెస్ట్ ఉంటే నేనైతే డిస్క్రిప్షన్లో లింక్ పెడతా, చూడండి. ఓకే, ఐ హోప్ ద స్పాన్సర్. లెట్స్ స్టార్ట్. ఇట్స్ July 17th. ఈరోజు కొద్ది రోజులు మాత్రమే ఉంది నా ఎగ్జామ్కి. ఐ లుక్ లైక్ దిస్, బట్ ఐఎమ్ సో క్లమ్జీ. మా అమ్మ నన్ను అందుకే ఏ పని చేయనియదు, ఎందుకంటే ఒక పని చేయమంటే నేను 2 పనులు చేసి పెడతా ఆమెకి అని, 2 పనులు పెడతా అని ఆమెకి. సో అందుకే నన్ను ఏ పని చేయనియదు. మీకే టైం అవుతుంది, మీరు ఏ టైంలో చూస్తున్నారు ఈ వ్లాగ్? అసలు నార్మల్గా వ్లాగ్స్ మీరు ఏం చేసుకుంటూ చూస్తారు? యూజువలీ నేనైతే తినేటప్పుడు చూస్తాను అనమాట. నాకు తినేటప్పుడు ఏదైనా ఉండాలి చూడడానికి. మీరు ఎప్పుడు చూస్తారు నాకు కమెంట్ సెక్షన్లో పెట్టండి. ఓకే, లెట్స్ గో. ఐల్ పుట్ యూ గైస్ ఆన్ time lapse. 25 minutes పడుకున్నా నేను. అసలు నా ఫేస్ చూడండి ఎట్లయిందో, రెడ్ అయిపోయింది ఇక్కడ సైడ్, ఇట్లనే పెట్టుకుని పడుకున్నా. ఐ డోంట్ నో వై. నాకు చాలా నిద్ర వస్తుంది. లైక్ నేను 2 days నుంచి సిక్ ఉండే. నేను లాస్ట్ వీడియో నుంచి చూస్తున్నారు కదా, నాకు కొంచెం ఎట్లెట్లనో అవుతుండే లాస్ట్ టైం కడుపు వ్లాగ్లో. సో ఆబ్వియస్లీ ఐ ఫెల్ సిక్. సో నిన్న నేను యాంటీబయాటిక్స్ అండ్ అవి తీసుకునేసరికి కొంచెం ఈరోజు సెట్ అయింది నాకు. నిన్న నేను స్టార్ట్ చేసిన, ఈరోజుకి సెట్ అయిపోయింది నాకు. సో ఈరోజు మార్నింగ్ కూడా నేను బ్రేక్ఫాస్ట్ తిన్నాక వేసుకున్నాను. నేను మేబీ అందుకే అనుకుంటే చాలా డ్రౌజీ అనిపిస్తుంది నాకు. ఆకలి ఎంతవరకు చదువుకుందాం అనుకుంటున్నా, ఆకలి అయినాక కిందకి వెళ్ళి లంచ్ చేద్దాం అనుకుంటున్నా. అండ్ ఈ వ్లాగ్ నేను 4 వరకే కాదు, దాని తర్వాత నైట్ వరకు చేద్దామని ఫిక్స్ అయినా. ఎందుకంటే నేను ఇప్పుడు లంచ్ చేసి వచ్చినాక నాకు చదువుకునే మూడ్ ఉంటే నేను మళ్ళీ చదువుకుంటా, లేదు అసలు మూడ్ వస్తలేదు అన్న కైండ్ ఆఫ్ థింగ్ అయితే అప్పుడు నేను పార్సల్స్ ఓపెన్ చేస్తాను అనమాట. సో లెట్స్ స్టార్ట్ అనదర్ 45 minutes సెషన్. లెట్స్ గో. ఐల్ పుట్ యూ గైస్ ఆన్ టైమ్ ల్యాప్స్. It's 1:50 right now and మస్తు నిద్ర వచ్చినట్టు అవుతుంది. నాకు 3కి ఆబ్సెషన్ ఉంది నా స్టడీ పార్ట్నర్తో. సో ఇప్పుడు నేను తినడానికి వెళ్ళాలి, తినకపోతే నేను చచ్చిపోతాను కాబట్టి. మార్నింగ్ 10కి తిన్నా అంటే ఇప్పుడు వెళ్ళి తినాలి మళ్ళీ. సో ఇప్పుడు నేను క్లాక్ ఆఫ్ చేసేస్తా. యూజువలీ 5 hours నేను క్లాక్ చేయాలి 2 వరకు. టుడే వాజ్ సో ఇరిటేటింగ్. ఐ డోంట్ ఈవెన్ నో వై ఐఎమ్ నాట్ ఏబుల్ టు సిట్ అండ్ స్టడీ. లైక్ ఎంత చిరాకు వస్తుందంటే నాకు, అంత చిరాకు వస్తుంది లిటరలీ. అది మీకు లాస్ట్ బ్లాగ్లో కూడా మొత్తం అదంతా క్లీన్ చేస్తా అని చెప్పినా. ఇప్పటివరకు నేను క్లీన్ చేయలేదు. అంటే ఆబ్వియస్లీ నేను సిక్కున్నా అనుకోండి, అందుకే చేయలేదు. అసలు నిన్నంతా నేను పైకి కూడా రాలేదు తెలుసా. చాలా ఇరిటేట్ అవుతుంది నాకు మొత్తం దాన్ని చూస్తుంటే. ఇప్పుడు కూర్చొని ఇరిటేట్ అయితే పనులు అవ్వవు, కానీ కిందికి పోయి తిందాం. మీరు తిన్నారా? తింటే ఏం తిన్నారో నాకు చెప్పండి. ఓకే, ఐఎమ్ జస్ట్ థింకింగ్ నా స్టడీ పార్ట్నర్కి చెప్పాలా నేను 3:30కి నాతో కాదు, ఐ వాంట్ టు కంప్లీట్ అనదర్ థింగ్స్ అని. బట్ డిస్రెస్పెక్ట్ఫుల్ ఉంటుందని ఆలోచిస్తున్నా.
ఈరోజైతే పక్కా అవ్వదు కంప్లీట్, ఎందుకంటే 3కి సెషన్ స్టార్ట్ చేస్తే ఇట్ మైట్ ఎండ్ ఎట్ అరౌండ్ 5:30 ఆ 6 రైట్. మళ్ళీ దాని తర్వాత 8 o'clockకి మెడిసిన్ సెషన్ ఉంటుంది. మధ్యలో నాకు ఏ టైం ఉంటుంది. ఎంత ఎండ్ ఉందో తెలుసా బయట. మై గాడ్, చాలా ఎండ్ ఉంది గైస్. దీన్ని చూడండి ఎంత ముద్దు పడుకుందో. లక్కీ, లక్కులు, హాయ్ మిక్కు, హలో. వీళ్ళు చీరలు చదువుతున్నారు, అందుకే నా ఫోన్లో లేపలే అసలు. బెడ్ అంతా చీరలు వేసినారు. నాకు ఆకలి అవుతుంది. అమ్మమ్మ జల్దీ తినిపి, పైకి పోవాలి నేను మళ్ళీ 3 o'clockకి. గైస్ ఫైనలీ లిటరలీ ఆఫ్టర్ 4 days నేను ఉప్పు కప్పు రంబు మూవీ కంప్లీట్ చేసిన. నేను అప్పుడింత చూసుకుంటూ వచ్చినాను. అయిపోయింది ఈరోజు, చూసేసిన. 3 days తర్వాత రోజు పెరుగన్నం తిని ఈరోజు ఇది తింటున్నా. ఐఎమ్ వాచింగ్ రణ్వీర్ అల్హాబాదియాస్ పాడ్కాస్ట్. ఓ ఇది ఎప్పుడో వచ్చింది. నేను వెయిట్ చేస్తున్నా, వాళ్ళని తిట్టుకుంటున్నా ఎందుకు ఇంకా పంపలేదు అని. అమేజింగ్. ఓ రోల్ ఇది. దిస్ ఇస్ క్రేజీ. ఓ దిస్ ఇస్ సోల్ ద జనరో. నా ఫ్రెండ్తో వీడియో కాల్ మాట్లాడుతూ నేను మీకు ఇది ఓపెన్ చేస్తున్నాను. ఓ వెనిలా ఉంది కొంచెం. This is Dior lipstick. Wow, look at this, so amazing, crazy, such a beautiful red shade. Crazy smell of it. పెట్టుకొని చూడాలా guys? కొంచెం డార్క్ చేయాలి దీన్ని. Love this brown. Wow. అమేజింగ్ ఉంది. యాక్చువల్లీ దీంట్లో మినీ వర్షన్ కొనుక్కుంటే నేను రిచ్ బ్రౌన్, అది అయిపోయింది. సో ఐ లైక్ ఇట్. మళ్ళీ ఒకసారి ఇది పెట్టి ట్రై చేద్దాం గైస్. వా, ఎంత రెడ్గా అనిపిస్తుంది తెలుసా కెమెరాలో. ఈ కాంబినేషన్ క్రేజీ ఉంది అసలు. విల్ ఓపెన్ దిస్ బిగ్ బాక్స్ రైట్ నౌ. ఏ వావ్, క్రేజీ ప్యాకేజింగ్. ఫస్ట్, ఓ రైట్, దీస్ ఆర్ ది ఐ సిరీస్ బ్రషెస్ ఫ్రమ్ ప్యాక్. I wanted to buy pack brushes because నా మార్ఫీ బ్రషెస్ అన్నీ బ్రిజిల్స్ అన్నీ బయటకు వచ్చేసినాయి అండ్ చాలా ఇయర్స్ బ్యాక్ కొనుక్కున్నావి నేను. సో ఇప్పుడు మార్ఫీ కంటే ప్యాక్ ఆర్ అఫోర్డబుల్ అండ్ హై పర్ఫార్మింగ్. వావ్, మా డాడీకి చూపిస్తే పెయింటింగ్ బ్రష్లు అంటాడేమో. లైనర్ బ్రష్ కూడా వచ్చింది గైస్. ఇట్స్ క్రేజీ, అంత చూడలే నేను అంతా. ఈ బ్యాగ్లో వీ హ్యావ్ ఎక్స్ట్రా పాకెట్స్ ఇస్ వెల్. వేరే బ్రషెస్కి పెట్టుకోవచ్చు, వేరే బ్రషెస్ కూడా దీంట్లో. అండ్ వీ కెన్ ట్రావెల్ విత్ దిస్. ఐ థింక్ 3,000 అట్లా పడింది. తిరా ప్యాకేజ్ ఇంకొకటి. వీ హ్యావ్ సో మెనీ హియర్. ఓ గాడ్, ఓ మై గాడ్, నా స్వరూస్కి దానికి క్రేజీ సెట్ అవుతుంది ఇది. ఐ హ్యావ్ రియలీ గుడ్ రివ్యూస్ అబౌట్ దిస్. అండ్ నెక్స్ట్, దిస్ ఇస్ బ్లూ లైనర్ గైస్. Wow, such a pretty color. And this is blue kajal, I guess. Almost same. E category, I want to show you guys this as well. So a kajal, beautiful green shade, like a royal green kind of a shade, metallic green. Oh, we have this. This is from Huda Beauty. Actually, I wanted to have a color corrector. This is a peach corrector. If you can see, నా షేడ్కి పీచ్ కరెక్టర్ సెట్ అవుతుంది. నాకంటే కొంచెం డీపర్ ఉన్న వాళ్ళకి ఆరెంజ్ కరెక్టర్ వర్క్స్. Look at the brush. Oh my god. So pretty. Angle into an angle. Oh, yeah. Kanipisunda. Angled. Oh god. So pretty. So pretty. Oh, I don't want to use this. This is S02 brush pack. Freebies migline. I got this makeup remover wipes from Calabar. And Cetaphil oily skin cleanser వచ్చింది. I don't even know why. అండ్ యా, ఇది ఆల్రెడీ నేను ట్రై చేసిన ఇది ఒకసారి. అప్పుడు ఏదో కొనుక్కుంటే వచ్చింది నాకు. దీన్ని చూసి నేను కొనుక్కున్నా ఇప్పుడు కరెక్టర్. అండ్ ఇదేంది,
ఇది కూడా ఫ్రీబీయే. వాట్ ఈస్ దిస్? వాట్ ఈస్ దిస్? ఓ, ఏం వేసుకోవాలి దీంట్లో? పర్ఫ్యూమా? అండ్ ఐ గాట్ దిస్ ఫ్రీ బీ ఫ్రమ్ ప్యాక్ as well. Petro matte mini. This is not my kind of shade, but let me swatch it for you. This is in the shade molten pink anta. Not at all my vibe, but okay. Let's clean it and get back to our routine. So yeah, as I told you, we are going to start our afternoon session. We are starting. మేము నేను టైం ల్యాబ్స్లో పెడతాం, అది బెటర్. సో హాయ్ గైస్, ఐ యాక్సిడెంట్లీ కొరుక్కున్నా నేను చదువుకునేటప్పుడు ఇట్లా అనుకుంటూ. సో వీ జస్ట్ పోస్టెడ్ అ రీల్. సో దానికి ఇప్పుడు విష్ లింక్లో నేను యాడ్ చేస్తున్నా లింక్. సో యా, ప్లిక్స్ది ఉండే అనమాట ఈరోజు నాకు అప్లోడ్ చేసేది ఇన్స్టాగ్రామ్లో. ఐ డెడ్. మీరు చూడకపోతే వెళ్ళి చూడండి ప్లీజ్. యూజువలీ ఐ యూజ్ కెమిస్టెడ్ ప్లే కదా, దాని తర్వాత నాకు ఏ అండర్ ఆర్మ్ రోలర్ నచ్చలేదు. బీ బాడీ వైస్ వాళ్ళు కూడా పంపించినారు, బట్ ఐ డిడ్ నాట్ అగ్రీ అనమాట ఒక ల్యాబ్కి. మా మమ్మీ కోసం వెయిట్ చేస్తున్నాం మేము అందరం. చూడండి. సో టుడేస్ థింగ్స్ దే ఆర్ గోయింగ్ వెల్. ఇప్పటివరకు అయితే మంచిగా జరిగినాయి. ఇంకొక మెత్ సెషన్ ఉంది ఇప్పుడు సాయంత్రం నాకు. సాయంత్రం ఇన్ ద సెన్స్ 8 o'clockకి. అది మంచిగా జరిగితే చాలు. రోజు మంచిగా జరుగుతుంది అది. మధ్యాహ్నం ఆప్స్ గైని కూడా బాగానే జరిగింది. 6:21. మా మమ్మీ వాళ్ళు ఇంకా రాలేదు. సో నాకు ఆకలి అవుతుంది, కానీ మమ్మీ వాళ్ళు వచ్చినాక ఏమైనా డిన్నర్ చేస్తే తిందామని చూస్తున్నా. యా, ఇప్పుడు నేను ఈ కాల్ మాట్లాడి ఐ విల్ డూ క్వశ్చన్స్. ఇంకేం చేస్తాను, ఏం చేయలేను నేను ఇప్పుడు. సో క్వశ్చన్స్ చేసి అటెండ్ అవుతాం. మళ్ళీ మెత్ సెషన్ అరౌండ్ 8 o'clock. దాని మధ్యలో మమ్మీ వాళ్ళు వస్తే నేను డిన్నర్ చేస్తాం. దట్స్ మై థింగ్ రైట్ నౌ. దట్స్ వాట్ ఐమ్ గోనా డూ. క్వశ్చన్స్ చేసి క్వశ్చన్స్ తర్వాత ఐ విల్ గెట్ బ్యాక్ టు యూ గైస్. ఓకే, ఐఎమ్ హ్యావింగ్ atlu and I'm watching something on Netflix. So guys, this is my dinner today. నేను పైకి వచ్చిన ఇందాకనే మెస్ చూడండి నేను ఎంత క్రియేట్ చేసినాను. నేను అసలు మధ్యాహ్నం ప్యాకేజెస్ అన్నీ ఓపెన్ చేసినా కదా. దిస్ ఇస్ ద మెస్ ఐ హ్యావ్ క్రియేటెడ్. ఇప్పుడు నేను క్లీన్ చేసుకొని ఫేస్ వాష్ చేసుకొని కిందికి వెళ్ళాలనుకుంటున్నాను. జస్ట్ దానికోసమే రాలేదు నేను ఎందుకు వచ్చిన అంటే పైకి మేబీ నాకు మెడిసిన్ సెషన్ ఉండొచ్చు, అందుకే వచ్చిన. కానీ అన్న వాళ్ళ ఇంటి దగ్గర వర్షం పడుతుందంట, పాపం ఎవరేం చేస్తారో అట్లా పడితే. ఐ విల్ జస్ట్ క్లీన్ ద మెస్. ఐ డోంట్ ఈవెన్ నో వై ఐ బైట్ మై లిప్స్, బట్ ఇట్స్ రియలీ బ్యాడ్ హ్యాబిట్ గైస్. ఐ హ్యావ్ టు చేంజ్ ఇట్. ఈ జిప్లాక్ కవర్ బాగుంది, ఇది పెట్టుకోవాలనుకుంటున్నాను. తీసుకొని డూ మై హెయిర్ కేర్. ఈరోజు తలస్నానం చేసిన, నేను హెయిర్ డ్రై చేసుకోలేదు. దిస్ ఇస్ హౌ ఇట్ లుక్స్. నేను డ్రై చేసుకోకపోతే ఇంకా రేపటికి ఇంకా కర్ల్ అవుతుంది. అంటే స్నానం చేసినాక ఒక కొద్దిసేపటికి నేను హెయిర్ కట్టుకోను కదా, అప్పటి వరకు స్ట్రైట్ ఉంటుంది. దాని తర్వాత పైకి బన్లాగా పెట్టుకుంటే మంచి ఇట్లా సాఫ్ట్ కర్ల్స్ లాగా అవుతాయి నాకు. సో ఇప్పుడే నేను నైట్ స్కిన్ కేర్ రొటీన్ చేసుకున్నాను. నేను 8:40 అవుతుంది. సో ఇట్స్ బిన్ 30 minutes నేను చదువుకుంటున్నాను అనమాట. ఈరోజు నా మెట్ పార్ట్నర్ వాళ్ళ ఇంట్లో కరెంటు పోయిందంట, వర్షం పడుతుందంట. అయ్యో రామచంద్ర, ఏం చేస్తాం. సో టైం వేస్ట్ చేయకుండా ఏదో ఒకటి చదువుకుంటున్నాను అంతే. ఇప్పుడు అంతా ప్యాసివ్ ఉంటుంది అనమాట. డిస్కషన్ చేస్తే ఏంటంటే కొంచెం మైండ్ యాక్టివ్ అవుతుంది. ఏమైనా సీమే స్కిన్ కేర్ వాటర్ యూస్ ఇవి వాడినా నేను. సో యా, అంతే. ఐ థింక్ ఐమ్ గోనా ఎండ్ మై వ్లాగ్ హియర్. ఎందుకంటే ఇప్పుడు నేను చదువుకుంటా, ఇంకా చూపించడానికి ఏం లేదు ఇంకా వ్లాగ్లో. ఐ హోప్ యూ గైస్ లైక్ దిస్ వీడియో, దిస్ వ్లాగ్ అండ్ నా ప్రీవియస్ వ్లాగ్స్ కూడా. అండ్ యా, ఎగ్జామ్ వరకు ఇంతే బోరింగ్ ఉంటాయి. నా లైఫ్ కూడా ఇంత బోరింగ్ ఉంది to be honest, exam వరకు. So I don't know what I'm going to do after my exam. అప్పుడు డిసైడ్ చేస్తాను నేను. I think that's it for today. I'll see you guys in my next video. Bye. Oh, also follow me on my Instagram and don't forget to subscribe to my channel. Hit on that bell icon to get notified. Yeah. Bye.